어쩌라고? 3개월 동안 연습을 안 했잖아. TV에 당신 나올 때마다 물어요. 왜 아빠는 연습을 안 해? 친구들한테 왜 아빠 얘기하면 안 되냐고. 아이 낳겠다고 고집한 건 당신이야. 정리하고 오래잖아요. 지금 내 일정 몰라서 그래? 넌 나가 있어. 애 교육에 그게 좋은 거야. 애가 아니라 당신한테 좋겠죠. 수정아, 솔직하게 말해요. 우리가 살아야 당신이 편하다고. 말 들어. 아무리 당신이라도 네 학교 나온 것도 좋은데. 자식. 저녁 줘. 저 여자 오늘 내 눈에 띄는 일 없게 하라고 했지. 근데 애까지 데리고 가서 나 협박하게! 죄송합니다. 사고 없다고 전해했어요. 박 의원님 약속 언제지? 다음 달 20일입니다. 사진 좋다. 오, 사진 소질있다 너. 얘들 어떻게 합니까? 오늘 셔터만 눌러도 그냥 작품이에요. 근데 무슨 분이 어떻게 하는 거예요? 가서